హాయ్ హలో ఈరోజు మనతో పాటు ఉన్నారు బీవీఎస్ అపూర్వ గారు, కన్సల్టెంట్ పల్మనాలజిస్ట్ అట్ మెడికవర్ హాస్పిటల్స్ బేగంపేట్. వారితో మనం మాట్లాడదాం. హలో మ్యామ్. మ్యామ్, ఇప్పుడు మనం కాఫ్ కోల్డ్ అనేవి కామన్గా ఉంటూ ఉంటాయి. సో వీటికి కావాల్సిన ప్రికాషన్స్ ఆర్ ప్రివెంటివ్ మెజర్స్ ఎలాంటివి తీసుకోవాలంటారు? సో నమస్కారం అండి. సో ఇప్పుడు వింటర్ ఉంది. సో చల్ల గాలి అది బయట. సో దీనికి ఏంటంటే దీనివల్ల ఏమవుతుందంటే కామన్లీ లంగ్ డిసీజ్ ఆల్రెడీ ఉన్న వాళ్ళు అక్యూట్ అటాక్స్లో వెళ్ళడము, అంటే ఆస్తమా, సిఓపిడి, ఐఎల్డి వీళ్ళు ఉన్నవాళ్ళు ఫ్రీక్వెంట్గా తరచుగా ఇన్ఫెక్షన్స్ రావడము, అక్యూట్ అటాక్లో వెళ్ళడం జరుగుతుంది. సో దానికి తగ్గ ప్రికాషన్స్ మనం ఏం తీసుకోవచ్చు అంటే, ఫస్ట్ ఆఫ్ ఆల్ చల్ల గాలి నుంచి మనం ప్రొటెక్ట్ చేసుకోవాలి మనల్ని మనం. బయట వెళ్ళినప్పుడు మన ఇయర్స్, నోస్, మౌత్ కవర్ చేసుకోవాలి వీలైనంత వరకు. అలాగే పొల్యూషన్ నుంచి దూరంగా ఉండాలి, దుమ్ము ధూళి నుంచి దూరంగా ఉండాలి. అలాగే చల్ల వస్తువులు, ఐస్ క్రీమ్స్, కోల్డ్ పదార్థాలు మనము అవాయిడ్ చేయాలి. అలాగే ఆల్రెడీ కోమాబిడ్ కండిషన్స్ ఉన్నవాళ్ళు, అంటే ఆస్తమా, సిఓపిడి, హార్ట్ డిసీజ్, లంగ్ డిసీజ్, క్యాన్సర్స్, కిడ్నీ డిసీజ్, వీళ్ళందరూ ఏం చేయొచ్చు అంటే ఈ చల్ల వెదర్ స్టార్ట్ అయ్యే ముందు వ్యాక్సిన్స్ అనేది తీసుకోవచ్చు. సో వ్యాక్సిన్స్ తీసుకుంటే ఏంటి యూజ్ అంటే, మనకి కామన్ కోల్డ్, కామన్ ఇన్ఫెక్షన్స్ నుంచి ఈ వ్యాక్సిన్స్ అనేవి మనల్ని ప్రివెంట్ చేస్తాయి. ఒకవేళ ఇన్ఫెక్షన్ వచ్చినా కానీ ఆ ఇన్ఫెక్షన్ సివియారిటీ అనేది తక్కువగా ఉంటుంది, హాస్పిటలైజేషన్ రేట్ అనేది తగ్గిస్తుంది. సో ఇవి చేసి మనల్ని మనం కాపాడుకోవచ్చు. థ్యాంక్ యూ మ్యామ్. ధన్యవాదాలు.